이 더위에 세균들이 파티 중이래요. 진짜 소름? 냉장고 넣어도 찝찝하고 도마, 식탁 다 세균 천국일 것 같아서 진짜 미치겠어요. 그래서 이걸로 매일매일 뿌리고 쓱 눈에 안 보이는 세균까지 싹 다 잡고 아이 장난감도 걱정 끝. 여름 전용 위생 루틴 완성. 세균 파티 이제 그만. 수세미에서 냄새 난다고요? 그거 세균 폭탄이래요. 하루만 써도 냄새 올라오고 이걸로 설거지하면 더 더러워지는 느낌? 완전 찝찝해서 못 쓰겠어요. 그래서 매일 세수세미로 바꿨어요. 하나씩 뜯었으니까 진짜 깔끔하고 설거지 끝나면 바로 버려서 완벽. 식중독 걱정 많은 여름 매일 세수세미가 답이에요.